అమ్మ ఎప్పుడూ నవ్వుతూనే ఉంటుంది. మాతో ఆడుతుంది, పాడుతుంది, కబుర్లు చెప్తుంది. అస్సలు అలసిపోదు. అమ్మకి ఆకలే వేయదు. అదేంటమ్మా అంటే అమ్మని కదా ఆకలి ఉండదు అంటుంది. అమ్మకి అన్నీ తెలుసు. మనం ఏడిస్తే ఓదార్చడం తెలుసు, మన కథలు చెప్పడం తెలుసు, మన కోసం ఏమైనా చేయడం తెలుసు. తన కన్నీళ్లు మనకు కనబడకుండా దాచడం కూడా తెలుసు. మన కోసం అన్నీ వదులుకోవడం తెలుసు. తన కోసం తను కాకుండా ఉండడం తెలుసు. మనమే లోకం అనుకునే తనకి మన లోకం ఒకటి మనకుందని చెప్తే అర్థం చేసుకోవడం తెలుసు. రెక్కలొచ్చాయని మనం ఎగురుతుంటే కన్నీళ్లు మింగేసి నవ్వడం తెలుసు. పనిలో పడి ఏళ్లకేళ్లు మనం పలకరించడం మర్చిపోతే క్షమించడం తెలుసు. అమ్మకి అన్నీ తెలుసు. ప్రపంచంలో ఏ మూలనో ఉన్న మన మనసులకి బాధ కలిగితే తన పేగు కదిలి మనల్ని పలకరించడం తెలుసు. మన మౌనం వెనుక మాటలు తెలుసు. మన కన్నీటి వెనుక కథలు తెలుసు. మన అడుగడుక్కి అర్థం తెలుసు. అమ్మకి అన్నీ తెలుసు. కానీ మనకు అమ్మా నువ్వంటే ఇష్టం అని చెప్పడం మాత్రమే తెలుసు.